రాహుల్ గాంధీ మరోసారి తన అజ్ఞానాన్ని బయటపెట్టుకున్నాడు. తాను లీడర్ కాదు రీడరే అని నిరూపించుకున్నాడు. ఎవరో రాసిచ్చిన స్క్రిప్ట్ను పొల్లుపోకుండా చెప్పే రాహుల్ గాంధీ మరోసారి మంచి ముద్దపప్పులో కాలేశాడు. తాజాగా మరోసారి ప్రాజెక్టుల విషయంలో రాహుల్ తన అవివేకాన్ని బయటపెట్టుకున్నాడు. కాళేశ్వరంలోని మేడిగడ్డ ప్రాజెక్ట్ సందర్శనకు వెళ్లిన రాహుల్ గాంధీ ఎక్స్పాన్షన్ జాయింట్ ను చూసి క్రాక్ అనుకున్నాడు. పీసీసీ అధ్యక్షుడు రేవంత్ రెడ్డి కూడా అది క్రాకేనే అనుకుని రాహుల్ గాంధీకి దగ్గరుండి హితబోధ చేశాడు. ఇక అది చూసిన రాహుల్ గాంధీ ట్విట్టర్లో ఓ 4 ఫోటోలు పెట్టి మేడిగడ్డ బ్యారేజ్లో పగుళ్లు అంటూ అజ్ఞానంతో ట్వీట్ చేశాడు. ఇక మహా అజ్ఞాని రాహుల్ గాంధీని నెటిజన్లు విపరీతంగా ట్రోల్ చేస్తున్నారు. రాహుల్ గాంధీ పప్పు అంటూ ఆడుకుంటున్నారు. అవి పగుళ్లు కాదు, బ్రిడ్జ్ ఎక్స్పాన్షన్ జాయింట్ పప్పు అంటూ రాహుల్ కు చురకలంటిస్తున్నారు. బ్రిడ్జ్ ఎక్స్పాన్షన్ జాయింట్ అంటే ఏమిటో, అది ఎలా ఉంటుందో వివరిస్తూ అందుకు సంబంధించిన డిజైన్లను నెటిజన్లు పోస్ట్ చేస్తున్నారు. ఇప్పటికైనా వాస్తవాలు తెలుసుకో రాహుల్ గాంధీ అంటూ హితవు పలుకుతున్నారు. రాహుల్ గాంధీ అజ్ఞానంతో మాట్లాడటం ఇదేమీ కొత్త కాదు. ఇప్పటికే కాళేశ్వరం ప్రాజెక్టుపై అర్థం లేని ఆరోపణలు చేశాడు. 80,000 కోట్లు ఖర్చైన ప్రాజెక్టులో 1,00,000 కోట్ల అవినీతి జరిగిందంటూ రాహుల్ అడ్డగోలుగా మాట్లాడాడు. మరి 1,00,000 కోట్ల అవినీతి జరిగితే ప్రాజెక్ట్ ఎక్కడి నుంచి వచ్చింది, నీళ్లు ఎక్కడి నుంచి వస్తున్నాయి, లక్షలాది ఎకరాలు ఎలా పచ్చబడుతున్నాయో కనీస అవగాహన లేదు రాహుల్ గాంధీకి. భారీ ప్రాజెక్టులు, పంప్ హౌస్లు, కెనాల్స్ ఇవన్నీ కళ్ల ముందు కనిపిస్తున్నా కబోతిలా మాట్లాడుతున్న రాహుల్ గాంధీపై తెలంగాణ ప్రజలు తీవ్రంగా మండిపడుతున్నారు.
రాహుల్ గాంధీ ట్వీట్ పై తెలంగాణ ప్రజలంతా కూడా మండిపడుతున్నారు. ఇక దీనికి సంబంధించి బీఆర్ఎస్ స్పోక్ పర్సన్ విష్ణువర్ధన్ రెడ్డి గారు మనతో మాట్లాడడానికి లైన్ లో ఉన్నారు. విష్ణువర్ధన్ రెడ్డి గారు నమస్తే అండి. నమస్తే అండి. సార్, రాహుల్ గాంధీ ట్వీట్ ని ఏ విధంగా చూడొచ్చు అంటారు? ఇప్పుడు రాహుల్ గాంధీ గారిని చాలా అంటే దేశం మొత్తం ఆయన ఒక చిన్నపిల్లగాని చేష్టలు చేస్తాడు. ఆయనకి పెద్ద అంటే ఏదైనా సబ్జెక్టు లోతుగా అవగాహన చేసుకునే ప్రయత్నం ఎప్పుడూ చేయలేదు ఆయన. అంటే ఆయన బిహేవియర్ గతంలో కూడా పార్లమెంట్ లో కూడా మనం దేశం మొత్తం చూసింది. ఆయన వెళ్ళి ప్రధానమంత్రి మోడీ గారిని ఆలింగనం చేసుకోవడము, ఫ్లయింగ్ కిసెస్ బ్లో చేయడము, పార్లమెంట్ లో కన్ను కొట్టడము, అంటే ఒక చిన్న పిల్లగాడి మనస్తత్వం ఉంది ఈ మనిషికి. అయితే ప్రధానంగా ఈ రోజు ఏదైతే డ్రామా కాంగ్రెస్ పార్టీ ఆడుతుందో దానికి సూత్రధారి రేవంత్ రెడ్డి. ఎందుకంటే రేవంత్ రెడ్డి గారు పక్కన నిలబడి ఈయనని ఆగమేఘాల మీద రాహుల్ గాంధీ గారిని తీసుకొని అక్కడికి వెళ్ళడము. ఇదే రేవంత్ రెడ్డి గారు గతంలో క్లియర్ గా చెప్పినారు, రాహుల్ గాంధీ గారు ఉట్టిపప్పు కాదు ఆయన ముద్దపప్పు అని. ఆయన అన్నట్టే ఈయనను తీసుకొని పోయి అక్కడ ఏదైతే బ్రిడ్జ్ మీద ఎక్స్పాన్షన్ జాయింట్ అంటారండి, అంటే ఇప్పుడు బ్రిడ్జెస్ మన ఫ్లైఓవర్స్ లో కూడా సిటీలో కానీ ఎక్కడ కానీ బ్రిడ్జెస్ కానీ ఎక్స్పాన్షన్ జాయింట్స్ అనేది ఏం చేస్తుంది అంటే అది బ్రిడ్జ్ ని ఒక సపరేట్ సెక్షన్ గా కొద్దిగా గ్యాప్ ఇచ్చి పెడతారు అన్నట్టు. అది ఎందుకు అంటే ఇప్పుడు ఏదైతే కాంక్రీట్ తో నిర్మాణం జరుగుతాయో బ్రిడ్జ్లు, వాతావరణ మార్పుల వలన కొద్దిగా ఎక్స్పాండ్ అంటే కాంక్రీట్ ఎక్స్పాండ్ అవ్వడం కానీ కొద్దిగా చేంజెస్ జరుగుతాయి. దానికి మెసులుబాటుగా ఆ గ్యాప్స్ అనేవి ఇంజనీరింగ్, దట్ పార్ట్ ఆఫ్ ఇంజనీరింగ్ అని ప్రపంచంలో ఎక్కడ బ్రిడ్జ్కి వెళ్ళినా ఏ బ్రిడ్జ్కి వెళ్ళినా అట్లా ఉంటుంది. అక్కడ వాళ్ళకి పోయి ఏమి దొరకక కోడిగుడ్డు మీద ఈకలు వీకినట్టు అక్కడ ఏం కనబడక ఆఖరికి ఆ ఎక్స్పాన్షన్ జాయింట్ కోసం ఏదైతే ఉంటుందో బ్రిడ్జ్ది అది ఫోటో తీసి రాహుల్ గాంధీ గారు ట్వీట్ చేసినారు. ఏమైంది చేసినందుకు ఏమైందంటే యావత్ దేశం నవ్వుతున్నది ఈ రోజు రాహుల్ గాంధీ గారిని చూసి. ఎక్స్పాన్షన్ జాయింట్ ని నువ్వు అదేదో డ్యామేజ్ లాగా క్రాక్ లాగా పోజ్ చేసినావు బాబు అని చెప్పి అసలు ఆ ట్వీట్ కింద వెళ్ళి చదివితే కామెంట్స్ ప్రతి ఒక్కరు నవ్వుకున్నటువంటి, అంటే యావత్ దేశం నుంచి విపరీతమైనటువంటి అంటే ఒక స్పందన వచ్చింది. రాహుల్ గాంధీ గారికి ఏమైంది, ఇంత మాత్రం తెలివి లేదా ఆయనకి, ఇంత వయసు వచ్చినాక కూడా ఒక బ్రిడ్జ్ లో సాధారణంగా కనబడే జాయింట్ చూపించి ఆయన క్రాక్స్ అని చెప్పడం అనేది ఆయన భావదారి. రైట్, థ్యాంక్ యూ విష్ణువర్ధన్ రెడ్డి గారు.